가략은 대나무가 최고. 아, 원적에서 완전. 그냥 너무 따뜻하다. 근데 따뜻하고 바람이 시원하고. 몸에 있는 저기 균을 싹 뽑고 그렇게. 아. 오늘 언니들이 다 힐링하고 가시. 힐링. 힐링. 짜잔. 이런 불꽃만 봐도 힐링이네. 아, 그래요, 오빠. 내가 이렇게 마음대로 할 수 있는 데가 여기밖에 내 마음대로 여기서는 내 마음대로 해도 돼. 역시 예, 친구 찬스라. 프렌드 찬스. 와, 언니 모닥불 언니 진짜 오랜만에 태보지 언니. 예? 저도 오랜만에 태봐요. 옛날에 그 70년대에는 이런 거 해놓으면 손을 잡고 노래를 다 불러서 아, 모닥불 이랑이 씨가 힐링 제대로 하시네. 언니 힐링. 그럼 알아요? 오빠도 힐링. 늦었다 오빠야. 한번 불러볼까 그럼 하면서 낙불 피워. 우리 그런이들. 자수 이야기는 끝이 없어라. 인생은 연기 속에 날씨까지 고마워는 아유, 저 외도는 오빠 노래 잘하신다. 하다가 꺼지는 그 순간까지 우리들의 이야기 멋있는 둘이 나오네. 끝이 없어라. 네가 영상 만들어서 올리냐? 아니야? 얼굴이 이걸로 한 번까지 묶어야 돼. 전부 다 꽃이 노래 표시를 안돼, 안돼. 빨리 나오세요. 빨리 나오세요 지금. 바람에 머리 얘 아까 자. 어떡해. 가는 게 어. 약해. 이거는 잘 나가. 어디? 어디 들고 있어? 2,000원 언니. 2,000원. 됐어. 바이바이. 됐어.